感謝します。 하나님의 은혜가 함께 하시길 바랍니다. 神の恵みが共にあることを願います。 술 취하지 말라 교회 나오는 사람들 教会に来ている人たちに酒に酔ってはいけない。 술 먹으면 교회 못 나가겠네 그런 생각들 합니다. 酒を飲んでしまうと教会に行くことができないとそう思う人もいると 또 思いま 어떤 す。 사람은 술 취하지 말라 그러니까 안 취하면 될 거 아니냐. またある人は酒に酔ってはいけないと言うからじゃあ酔わない程度でいいのではないか。 근데 안 취할 정도 먹으면 되는 거지 뭐 이렇게 이야기들 하죠. 酔わない程度でいいんじゃないか。そのように言う人もいると思います。 교회는 문제는 똑같아요. 教会の問題は同じであります。 로마 교회나 지금 현대 교회는요 문제가요 거의 똑같은 겁니다. ローマの教会であって現代の教会も同じであります。 술 취하지 말라 그 말은 술 취하지 말라가 목적이 아니에요. 그 다음에 성령 충만을 받으라. 그건 안 하고 술 취하지 말라. 그게 신경을 많이 쓰고 있다 이 말. 酒に酔ってはいけないというのはその次の単語である聖霊に満たされなさい。それにポイントを合わせているのにそれをせないで酒に酔うことに注目をしているだけであるわけです。 하지 말라는 게 아니에요. 하라는 데 포인트가 있다 이 말. してはいけないではなくしなさいということにポイントがあるわけです。 교인들은요 너무나 이게 뭔가 지금요 하나님 원하는 걸 해야 되는데 그건 안 하고 딴 데 신경을 많이 써요. 信徒たちは本当に神が願うことをしなければいけないのにそれは全くしてないで何もないものに注目をしています。 저는 장로교 목사이기 때문에 이거 오늘도 말씀할 때 제 장로교와 제가 자라온 이 모든 습관을 하나님께서 없게 해주시고 복음만 전하게 해달라고 저는 그렇게 기도하고 설교합니다. 私は長老派で育ってきたので私が持っていたそのような色をすべてなくしただ福音だけが述べ伝えられるようにと祈って説教してい 제 ます。 체질은 율법주의 체질이요. 私の体質は立法主義者の体 뭘 質で 안 す。 하는 체질이에요. 何かをしてはいけないということです。 그렇게 제가 성장해 온 겁니다. そのように私は成長してきました。 그 설교할 때도 내 체질이 그걸 가지고 말씀을 전할 수가 있는 겁니다. なので説教する時もそのような体質が説教に現れる時もあるわけです。 오늘 교회 문제가요 중요한 건 안 잡고요 덜 중요한 거 시시하고 쓸데없는 것 붙들고 교회 싸움하면 안 된다 그 말이에요. 今日重要なポイントは本当に必要なことを全く握れないで全く必要ないことを握って争ってはいけないということです。 바울은 디모데에게 네 몸을 위해서 포도주를 쓰라고 그랬잖아요. パウロはテモテに対してはあなたの体の病のためにブドウ酒を飲みなさい 근데 と 술 言いました 먹는 사람은 먹으면서 이거 디모데 술이야 하고 또 먹거든요. で酒を飲んでいる人はこれはテモテに与えたお酒であると言いながらも飲む人もいますが、 그러면 잘못됐냐 이 말이에요. じゃあそれが間違いなのかです。 그럼 안 먹는 사람은 믿음이 좋고 먹는 사람은 믿음이 없냐고 말이에요. じゃあ飲む人は信仰が弱くて飲まない人は信仰がいいのでしょ 자, う。 이런 문제입니다. 지금 오늘 본문 설교가. 本部の内容がそのような内 아, 容であ 나는 り 술 ます。 안 먹어요. 나는 그럼 믿음이 좋아요? 私は酒を飲まないので信仰がいいですが、 안 먹는데 포인트가 있는 게 아니라 이 말이에요. 飲む飲まないにポイントがあるわけではありま 왜 せん。 안 먹느냐 이 말이에요. じゃあなぜ飲まないの 아, か。 나는 술을 먹습니다. 私は酒を飲みます。 그럼 술을 먹는 사람 믿음이 없어요? じゃあその飲む人は信仰がない人でしょ 그 うか。 우리가 판단하면 안 된다 그 말이에요. 私たちがそれを判断してはいけないとい 저는 うことです。 판단을 많이 했어요. 私は判断をたくさんしてきまし 이게 た。 교회 나오는 게 저렇게 산다고 저는 판단하고요 없인 많이 여겼어요. 本当に教会に通っているというものがああいうふうな行いをしているのかとそのように判断しています。 오늘 하나님께서 말씀합니다. しかし今日神はこのように仰せられます。 너희들이 먹는 사람은 안 먹는 사람 보고 없인 여기지 말라. 저것들 뭐 보금 하고 먹지도 못하고 없인 여기지 말라 그랬다 이 말이에요. 食べて良い信じる人は食べてない人に何かを侮ってはいけないと書いてあります。 먹는 사람은 안 먹는 사람 보고 말이요. 안 먹는 사람 먹는 사람 보고 멸시하지 말라. 정죄하지 말라 이 말이에요. そして食べてない人も食べる人を裁いてはいけないと書いてあります。 여러분과 저는요. 복음보다 율법이 먼저 들어왔어요. 皆さんには私にも福音より律法が先に入ってきました。 영적인 것보다 육신적인 게 먼저 들어와 있어요. 霊的なものより肉体的なものが先に入っているというこ 그건 とです。 틀림없어요. それは間違いありません。 육이 먼저 와 있다니까요. 종교가 먼저 와 있다니까요. 肉そして宗教が先に入ってきているわけです。 복음이 나중에 들어왔어요. 福音が後で入ってきました。 중요한 건 놓치고 중요하지 않는 걸 붙들고 신앙생활을 할 수 있어요. 私たちは重要なものをすべて逃して重要でないものばかり握ってい 예를 る 들어 かも 제가 しれません。 이야기해 봅시다. 例えば私の話をしてい 제가 ます。 부교육자 때 私が副教職者の時に 주일날 뭘 사 먹으면 안 된다고 배웠어요. 私は日にち何かを買って食べてはいけないと学びまし 저는 た。 점심을 먹어야 돼요. 私は昼ご飯を食べなければいけません。 그러면 점심을 먹으려면 사 먹어야 돼요. じゃあ昼を食べるためにはお金を使って買わなければ 사 いけません。 먹어야 힘을 얻어서 오후 또
교회에 헌신할 수 있는 겁니다. そうしてこそまた午後にも教会に献身することもできるでしょう。 그러면 주일날 사 먹으면 안 된다고 배운 거예요. しかし私は主日買って食べてはいけないと学びまし 그래서 た。 안 사 먹고 일을 하는 겁니다. だからお金を使わずに食べずに働きをするわ 저는 けです 그렇게 성장해 私は 왔어요. そのように成長してきました。 주일날은 돈 쓰면 안 된다는 겁니다. 主日はお金を使ってはいけないと学び 그럼 ました。 여러분 주일날 올 때 차비 교통비를 왜 써요? じゃあ皆さんが教会に来るときに交通費などはなぜ使うのでしょうか。 너무나 이상한 신앙생활을 하고 있는 거예요. 本当に話にならない信仰生活をしている 제가 わけです。 주일날 봉사하고 헌신하려면요 점심 많이 먹어야 돼요. 私が主日本当に献身して奉仕するためにはご飯を食べなければいけません。 먹고 일을 해야 될 거 아니에요. 食べて働くことが必要です。 그런데 주일날 사 먹지 말라는 겁니다. しかし主日食べてはいけないと学びました。 그거는 성경에 그런 말씀이 없어요. 聖書にはそのような話はありま 여러분 せん。 성경에 보세요. 담배 피우면 지옥 간다고 성경에서 이야기합니까? 聖書でタバコを吸ったら地獄に行くと書いてありますか。 없어요. そういう話はあ 술 ります。 먹으면 지옥 간다고 성경에서 이야기합니까? お酒を飲んだら地獄に行くと書いてありますか。 그런 말씀 없어요. そういう御言葉はあります。 그런데 우리는 그렇게 배우고 자라났다 이 しか 말. し私たちはそのように学んで育ってきたということです。 우리 애가 말이요 텔레비를 보면서 어릴 때요. 우리 애가요 담배 피우는 사람 보고요. 야, 저 사람 지옥 가겠네. 그런 이야기해요. 例えば私の子供が幼い頃テレビを見ながらタバコを吸ってる人が来たら地獄に行くだろうと言います。 그건 교회에서 그렇게 배운 거예요. 教会でそのように学んだからであります。 술 먹으면 지옥 간다고 배운 겁니다. お酒を飲んだら地獄に行くと学んだからであります。 성경에 그런 말이 어디 있어요? 聖書にはそういうような話はありません。 저는 장로교 목사입니다. 私は長老教会の牧師です。 그것도 굉장히 율법적인 교단, 큰 교단에서 성장한 그런 목사예요. それをものすごい立法的な教団で育ったそのような牧師で 제 す。 체질은 안 하는 체질이에요. 私の体質は何かをしてはいけないという体 절제하는 質です。 체질입니다. 何かを我慢する体質です。 이게 내가 정당화될 수 있는 내 모습이 될 수 있다 이 말이. これを私が合っているとそのように考えている私の姿かも罠かもしれません。 제 주위에 아는 사람들 중에 술과 담배를 피우고 술 먹는 사람 많이 있습니다. 私の知り合い、私の周りでお酒を飲んだりタバコを吸っている人たくさんいます。 제가 말은 안 했지만 제 속으로는요 정죄들 하고 없신도 여겼어요. 私が口では表していませんが、私は心の中で嫌に思って裁くこともありました。 지금 그러면서 오늘 본문을 제가 설교를 하는 겁니다. そうしながら今日の本文を説教しているわけで 자 す。 여러분 일본 분들은 교회 올 때요 담배값을 여기에 꼽고 오지죠 대부분. 例えば日本の方々でタバコを吸っている人はタバコの箱ですか、それをポケットに入れてきたりします。 한국 사람 거의 그렇게 오지 않습니다. 韓国人の人はそのように来る人はほとんどいません。 감추고 옵니다. すべてを隠してきます。 신발 양말 속에 넣든지 靴下の中に入れたり、 안 보이게 넣든지 目の見えないところに入れます。 그건 문화 차이입니다. それは文化の差でしょう。 그리고 끝나면 쫙 가서 혼자 한 대 피우는 겁니다. で礼拝終わったら遠くに行って一服吸ってくるわけで 일본 す。 사람은 그냥 나가서 피우는 겁니다. 日本の人はただ行って吸います。 한국 사람은 숨어서 피우고 일본 사람은 안 숨어서 피우는 겁니다. 韓国人は隠れて吸って日本の方はそのまま吸っています。 누가 믿음이 좋아요? どっちが信仰がいいのでしょうか。 아무것도 아니라고 말. それは何でもないということです。 자 오늘 로마 교회가 이런 문제예요. 今日のローマの教会の問題がそのような問題です。 우리는요 복음을 먼저 받지 않고 율법을 먼저 받았기 때문에 우리 속에는 율법 체질이에요. 私たちは福音より立法を先に受けていたから私たちの体質が立法であります。 서론적인 걸 가지고 싸우고 있는 겁니다. 序論的なものを持って今争っているわけです。 서울의 어느 노예에서 목사님들 모여서요 노예를 했습니다. ソウルのある教会で牧師たちが集まって教会の集まりをしました。 그분은 예수 그리스도 잘 전하는 분입니다. そしてそこにいた牧師はイエス・キリストをよく伝える方です。 그분은 먹는 거 입는 거에 프리한 사람이에요. その方は飲むこと食べることにフリーな方です。 그런데 노예를 다 끝나고 이제 목사님들 모시고 식사로 갑니다. で教会が終わって牧師たちを招いて食事に行きました。 근데 그 교회 장로님들이요 식사하고 나서 후식으로 캔 맥주를 한 잔 올린 거예요. 教会の長老さんが食事を終えてから缶ビールをデザートのように 자, こう 밥 먹을 때는 아무 문제가 없어요. 食事をしている時は何の問題があり 아, ません。 목사님들 밥을 맛있게 드셨어요. 牧師先生たちも食事を美味しく食べました。 그런데 후식으로 캔 맥주가 올라온 거예요. でデザートのように비ールが上がってきたわけです。 이제 야단 난 겁니다. それで大騒ぎになったわけです。 아니 왜 우리에게 캔 맥주를 내냐 이 말이에요. なぜ私たちにビールをくれるのか。 이게 이제 싸움이 벌어진 거예요. そこで争いが始まりました。 그게 교회 장로님이 올린 겁니다. 教会の長老さんがそれをこう与えたわけです。 그 교회는 먹고 마시는데 별로 관심이 없는 교회예요. その長老さんの教会は飲む食べるにはあまり関心がない。 오직 예수는 그리스도에만 관심이 있는 거예요. ただイエスはキリストという部分にだけ関心を持ってい 먹는 ま 거 す。 자유하는 교회입니다. 食べる部分も自由です。 당연히 중국 음식 먹고
입안이 좀 이렇게 기름기가 있으니까 그걸 좀 청소하라고 맥주를 한 잔을 낸 거예요. 中華料理を食べたのでまだ油っぽいのが残っているためにビールを一杯というふうに提供したわけです。 자, 이제 목사님들이 보면 그 중에 율법적인 목사님이 많이 있을 수 있겠죠. そこには立法的な牧師もたくさんいました。 먹느냐 안 먹느냐 목사님들끼리 이제 눈치를 보는 거예요. で牧師先生同士でこれを飲むべきか飲まないべきかお互いの目を気にしているわけ 그런데 です。 그게 이제 체질이 강한 사람은 왜 노예가 끝났는데 목사들에게 맥주를 내느냐? 이제 이게 노예화 돼버린 거예요. でそこで少し体質が強い方はなぜ牧師たちにビールを提供するのかとそのようになってしまったんです。 한 잔 먹으면 죽어요? 一杯飲んだら死ぬのでしょうか。 한 잔 먹으면 뭐 우리가 하나님이 떠나갑니까? 一杯飲んだら神がどっかに行くのでしょうか。 먹을 수도 있고 안 먹어도 되는 겁니다. 飲んでもいいし飲まなくてもいいわけ 그건 です。 자기 양심에 따라 움직이면 되는 それは 겁니다. 自分の良心で動けばいいわけです。 자, 우리가 옛날에 비행기를 타고 갈 때 비행기 타면요. 비행기에서는 포도주를 줍니다. 私たちが昔、飛行機とかに乗ると飛行機ではワインを提供されたりもします。 그때 우리 목사님들이 단체로 전도로 많이 갔어요. 以前は牧師先生が集まって一緒に伝道に行ったりもしました。 자, 포도주 요만한 거 주잖아요. 小さいワインを一杯くれ 어떤 ます。 분은 마십니다. ある人は飲みます。 어떤 분은 안 마십니다. ある人は飲みますよ 아, 이게 포도주인데. これがワイン。 아, 이거 먹으면 이게 목사인데. これは牧師が飲むことができる。 그러면 못 마시는 겁니다. じゃあ飲めないわけです。 그렇게 선택을 하면 안 되는 거예요. そのように選択をしてはいけないという 어떤 こと 분은 です。 옆에서 마셔요. ある人は横で飲んでいます。 아, 저거 뭐 포도주 마셨다고 あ 말해요. このワインは本当に美味しいと言いながら 속은 자기는 마시고 싶으면서 안 마시면서 自分は中では飲みたいのに飲んでいないわけ。 가면 쓰고 포장하고 있으면서도 仮面をかぶって自分を包み込んでいるだけなの 그리고 に。 또 이제 말이 나는 겁니다. でそこで伝道旅行に行って帰ってくるとまたそのような話になるわけです。 교회는 시시한 데 너무 관심이 많아요. 教会は何でもないところにみんなが関心を持っています。 자, 오늘 로마 교회가 어떤 교회입니까? 今日ローマの教会はどのような教会ですか。 오늘 우리 교회가 여러분 세계복음 하려면요. 앞에 걸리는 거, 지장 맞는 거, 시시한 거 빨리 치워버려야 된다. 이거. 私たちの教会が本当に世界福音化をするためには前でつまずくような小さいものを早くどかさなければいけません。 예수님에게서 대낮에 가늠하다가 잡힌 여자 끌고 왔어요. イエス様の前に浮気をしてバレた女が連れてこられました。 율법주의자가 끌고 왔단 말이에요. 立法主義者が連れてきたわけです。 자, 율법에는 이걸 돌로 쳐 죽이라고 立 그랬습니다. 法には石を投げて殺しなさいと書いてあります。 예수 당신은 어떻게 하겠습니까? じゃあイエス様あなたはどうしますかと質問したわけで 예수님이 す。 시험하는 겁니다. イエス様を試みているわけです。 예수님께서 뭐라 그랬어요? イエス様が何とおっしゃった。 너희 중에 죄 없는 자가 먼저 돌로 치라 그랬어요. あなた方の中で罪がないものから先に石を投げなさいと言います。 먹는 게 문제고 행위 윤리 도덕이 문제가 아니요. 食べるのが問題だったり行いや倫理が問題ではあります。 영적인 게 먼저라 이 말이에요. 霊的な部分が先であるということ 지금 です。 교회 와서 우리는 윤리 도덕에 많이 물들어 있어요. 今私たちは教会で倫理や道徳に染まっています。 교회 가면 착하게 살아라, 정직해야 된다, 윤리 도덕 정직해 이런 식으로 교육을 받은 거예요. 教会に行ったら正直であって正しい行いをしなければいけないと教わってきました。 그게 틀린 게 아닙니다. それは間違ったことではありま 깨끗하게 す。 살아야죠. もちろん清く生きるべきで 정직하게 す。 살아야죠. 正直に生きるべき 그거는 です。 당연한 거 아니에요. それは当然なことです。 우리가 남을 도와야 되죠. 私たちは人を助けなければいけません。 구제하고 봉사하는 건 당연한 거 아니에요. 奉仕をしたり助けるのは当然なことです。 그게 예수 그리스도고 그게 교회가 아니란 말이야. それがイエス・キリストであって教会ではないということです。 예수님께서 물어보셨잖아요. イエス様が聞かれました。 너희들은 나를 누구로 아느냐 이 말. あなた方は私を誰だと思う？ 사람들은 나를 누구로 아느냐 이 人 말. 々は私を誰だと思うのか？ 예, 사람들은 예수님을 에레미야라고 그럽니다. 人々はイエス様をエレミヤと言います。 에레미야는 뭡니까? エレミヤとは何でしょうか？ 선을 베푸고 착하고 눈물 흘리고 구제 봉사하는 사람이라 이 말. 善を行って涙を流してみんなを助けるような預言者です。 어떤 사람은 예수님을 엘리야라고 그럽니다. あ 엘리야. る人はイエス様をエリアと言い 뭐 ます。 신비 능력 이렇게 예수님께 그런 능력 있는 분으로 봅니다. 神秘や能力、そのような能力を持っている人と見ています。 다른 사람을 세례요한처럼 봅니다. またある人はバプテスマヨハネのように見ています。 사회 정의, 社会の正義 인권을 や 외치고 人権を 가난한 사람을 살려 어떤 인권을 부려지는 그런 사람으로 봅니다. 人間の人権を守ろうなどを言っているそのような人のように見てい 어떤 る人もい 사람은 ますと。 선지자로 봐. 성경 공부하는 선지자로 봅니다. ある人は聖書の勉強をしてくれる預言者とも考えています。 틀린 게 아니에요. 間違った内容ではあり 여러분 ません。 교회 안에는 구제, 윤리, 도덕, 율법 이게 복음 위에 다른 것도 필요해요. 教会の中では福音のために倫理や道徳や助けや奉仕すべ 우리 てが必要 가난한 で 사람 す。 도와야 되지요. 貧しい人を助ける必要もあります。 약한 사람 베풀어야 되겠죠. 弱い人を手助けする必要 우리 もあるわけです。 우리가
성령의 능력도 받아야 되겠죠. 私たちが聖霊の力も必要です。 우리가요 사회 정의도 우리가 외칠 수 있어야 되겠죠. 社会の正義も私たちが叫ぶことをできなければいけません。 그러나 그것이 그리스도가 아니라 이 말이에요. しかしそれがキリストではないということです。 그리고 예수님께서 지금 바로게 복음을 바로 알아라 그 말이에요. イエス様は正しい福音を悟りなさいということです。 너희는 나를 누구라 하느냐. あなた方は私を誰だと思う？ 그렇게 질문했죠. そのように質問されました。 베드로가 뭐라고 그랬습니까? ペテロが何と言いましたか？ 주는 그리스도시요 あなたはキリストです。 살아계신 하나님의 아들입니다. 生きておられる神の御子ですと。 그리스도를 알아라 이 말이에요. キリストを知りなさいということです。 교회는 왜 우리가 모였습니까? なぜ私たちが集まっていますか？ 예수 믿으러 온 겁니다. イエスを信じるためです。 그죠? そうです。 그리스도 믿으러 온 겁니다. キリストを信じるためです。 다른 거는요? 아니요. 他のことは違います。 주는 그리스도입니다. あなたは生きる神の 그리스도는 하나님 만나는 길이라 이 キ 말이에요. リストは神と出会う道である。 그리스도는 재앙 저주 문제 해결하러 오신 그분이라 이 말이에요. キリストは災いと呪い罪を許されるために来られた方だという。 그리스도는 사단에서 우리를 미신 우상 숭배 부족에서 해방시키러 오신 그분이라 그 キ 말이에요. リストは偶像や占い、そしてお守りなどから私たちを解放してくれるために来た方であるという。 주는 그리스도십니다. 主はキリストです。 선지자라 이 말이에요. 預言者である。 하나님 말하는 길입니다. 神に出会う道です。 그리스도는 제사장입니다. キリストは祭司。 우리의 죄와 저주, 재앙을 없애서 오신 분입니다. 私たちの罪ゆえ発生するすべての呪い災いをなくすために来られた方です。 주님은 왕이십니다. 主は王であります。 사단에서 우리를 풀어주러 오신 만왕의 왕이십니다. サタンから私たちを解放させるために来られた万軍の王でありま 그걸 す。 베드로가 고백한 それ 거예요. をペテロが告白したわけです。 바요나 시몬아 네가 복이 있도다. バルヨナシモン、あなたは幸いなものだ。 영적인 걸 먼저 깨달으라 이 말이에요. だから霊的な部分を先に悟 우리는 りなさいということ 교회면 です。 사람을 평가할 때 다 육신으로 봅니다. 私たちが人を裁くときはいつも肉体的なものばかり見ています。 아니요. 違います。 그리스도는 우리는요. 영적인 걸 창세기 3장 문제 예수님이 오신 것은 육신의 문제를 해결하러 오신 것이 아니요. イエス様が来られたのは肉の問題を解決するために来られたわけではありません。 예수님은 마호메트가 아닙니다. イエス様はマホメットの 공자가 아닙니다. 孔子などではありません。 석가모니가 아닙니다. お釈迦などではあり 여러분 ません。 석가모니 얼마나 메시지가 좋아요. 釈迦のそのメッセージはとてもいいメッセージです。 영적인 걸 모르면요. 석가만큼 메시지가 좋은 사람도 없어요. 霊的な部分を全く知らないと釈迦くらいいいメッセージをした人もいないと思いま 우리는 す。 윤리 도덕을 가지고 구원받는 게 아닙니다. 私たちは倫理や道徳を持って救われるもの。 착하게 살면 구원받아요? 善行を行ったら救われるのでしょう。 남에게 사랑을 베푸면 구원받아요? 人に愛を及ぼしたら救われるのでしょう。 그건 나중에 문제예요. それは後の話です。 먼저 영적으로 하나님 만나야 된다 이 말이에요. 先に霊的に神に出会わなければいけない。 창세기 3장에서 하나님 떠났잖아요. 創世記3章から私たちは離れていました。 모든 문제는 창세기 3장 문제라요. すべての問題はそこから始まった問題です。 자, 여러분 인간의 문제가 어디서 왔습니까? 人間の問題はどこから来たのでしょう。 어디서 왔어요? どこから来ましたか。 죽음이 어디서 왔습니까? 死がどこから来たの 질병이 でしょう。 어디서 왔습니까? 病はどこから来ましたか。 인간의 싸움이 어디서 人 왔습니까? 間の争いはどこから 전쟁이 来ました 어디서 왔습니까? か。戦争はどこから来ましたか。 질병이 어디서 왔습니까? 病がどこから来たのでしょう 인간의 모든 문제는 창세기 3장에서 온 거예요. 人間のすべての問題は創世記3章から始まりました。 하나님 떠났잖아요. 神から離れたということです。 하나님 떠난 그것이 죄요. 神から離れたというその事実が罪です。 술 먹고 담배 피우고 거짓말하는 것도 죄지만은 그거는 자범죄고 성경에서 말하는 죄는 뭐냐? 하나님을 떠난 것이 죄라 이 말이에요. 酒を飲んでタバコを吸ったり嘘をついたり殺人をするのも罪ですが、聖書で言っているのは神から離れたということが罪だということです。 죄가 뭡니까? 罪とは何でしょう。 하나님 떠난 게 죄요. 神から離れていることが罪です。 하나님을 떠나니까 뭐가 옵니까? 죄를 가지고 있으니까 재앙과 저주가 계속 찾아온다 이 神 말이에요. から離れて罪を持っているために続けてそのゆえ呪いや災いが来るわけです。 나는 착한데 私は正しい 나는 人です。 깨끗한데 私は清い人 나는 です。 남에게 선을 베푸는데 私は他の人に善を及ぼしている。 왜 나와 내 가정에 계속 문제가 찾아오느냐. しかしなぜ私と私の家庭に問題が続くのか。 사람들은 답을 못 얻어요. 人々は答えを得ることができない。 나는 착하게 사는데 私はいい行いを 나는 している。 바르게 사는데 私は正しく生きてい 나는 る。 거짓말 잘 안 하는데 私は嘘もつきません。 왜 우리 집에 자녀들에게 재앙과 저주가 계속 찾아오느냐. なぜ家庭と子供にこのような問題が降り注ぐのか。 이 사람은 뭘 모르는 거죠? その人は何を知らないのでしょうか。 영적인 걸 모르는 겁니다. 霊的な部分を知らないの。 하나님을 떠난 게 죄요. 神から離れていることが罪です。 그걸 성경에서 원죄라 그럽니다. それは聖書で現在と表しています。 죄를 가지고 있으니까 죄가 있는 거 재앙과 저주가 계속 찾아오는 거예요. 罪を持っているためその罪のゆえに災いと呪いが来ると書いてあります。 그래서 원죄를 없애는 겁니다. だからその現在をなくすわけで 그래서 す。 예수님이 제사장
오셔서 십자가에 못 박혀 죽으심으로 말미암아 우리의 죄를 없애버린 겁니다. なのでイエス様が祭司として来られて十字架の上で私たちの罪を許されたわけです。 죄인이 의인으로 바뀐 거예요. 罪人が義人として変わったわけです。 그래서 여러분은 의인이 된 だか 겁니다. ら皆さんが義人となったわけです。 살면서 자범죄를 해결하면 해결받는 겁니다. 皆さんが生きていく中で犯す罪は悔い改めれば許される。 인간을 하나님 떠나게 한 것은 죄인데 그 죄의 배후에 누가 역사한 겁니까? 人間を神から離れるようにさせたのは罪ですが、その罪の背後には誰が働いたのでしょうか。 인간에게 죄를 짓게 만드는 장본이 누굽니까? 人間に罪を及ぼす本人は誰でしょうか。 뱀입니까? 蛇ですか。 뱀을 이용한 거지요. 蛇を利用したわけです。 사단이 이용한 겁니다. サタンが利用したわけです。 그래서 인간을 멸망시킨 것은 사단이에요. なので人間を滅ぼしたものはサタンであります。 지금도 사단에서 사람들은 못 빠져나와요. 今もそのサタンから逃れることができていません。 우상, 偶像や 미신, 迷信、 점술, 占いや 부적, お守りや 굿. そしてお 안 祓い 하면 な 안 ど 돼요. それをしなければいけない状態です。 불안해요. 不安であります。 뭔가 해야 돼요. 何かをしなければいけない。 우상 섬기고 빌어야 돼요. 偶像の前で何かを使えなけれ 절에 가서 진짜에 가서 뭔가 드리고 두들고 뭘 흔들어야 되는 겁니다. ばお寺に行って何かを捧げて何かをしなければいけません。 왜? 사단의 자녀이기 때문에. なぜですか。悪魔の子供だからです。 요한일서 3장 8절에 ヨハネの一章三章八節 하나님의 아들이 오신 것은 마귀의 일을 멸하러 오신 거예요. 第一ヨハネ三章八節神の御子が来られたのは悪魔の仕業を滅ぼすために。 그래서 예수님께서 여러분을 거기서 건져내 주신 거예요. イエス様がそこから皆さんを救い出したわけです。 우리는 자유한 겁니다. 私たちは自由を得ました。 아무데도 여러분이요 눌릴 필요가 없어요. なので皆さんは何をもっても皆さんが制せられ 정볼 る必要 필요 はありません。 없어요. 占いをする必要もあります。 자유하니까. 皆さんは自由であるから。 제사할 필요 없습니다. 先祖を祀ったりする必要もあります。 구달 필요 없어요. お祓いをする必要もあります。 아무것도 우리를 얽매일 게 없어요. 何も私たちを捉えることはできません。 진리가 너희를 뭐요? 자유케 해요. 真理があなた方を自由にし 이게 ます。 복음이요. それが福音であります。 우리는 너무나 육신적인 것이 먼저 와버렸다. 私たちは肉のものが先に来ているわけ 교회 です。 가면 착하게 살아야지. 教会に行ったらこれから正しい行いをしよ 그건 う。 당연한 거 아니에요. それは当然なことです。 그게 구원이 아니라 이 それ 말. が救いではないということです。 제 조카가 나보다 한 두세 살 밑인데 교회를 갔다고 제가 만났어요. 私の甥が私より3歳くらい年下なんですが、教会に行ったということで私が会 그 いました。 지역에 큰 교회를 다녀요. その地域に大きな教会に通っていま 그래서 す。 내가 で 물어봤습니다. 私は聞きました。 너 교회 왜 나가니? なぜお前は教会に行ったのか 너 구원받았니? 물어봤어요. 救われていますかと聞きました。 거기는 확신이 없어요. そこには確信があります。 자기는 교회 봉사하고 남을 도와주고 구제하고 이런데 너무 재미있다는 겁니다. 自分は教会で他人を助けたり奉仕したりするのが本当に楽しいと。 자기 교회는 구제를 많이 한대요. 自分の教会は救済をたくさんしているそうです。 해야지요. もちろん必要です。 당연히. 当然です。 거기에 자기는 재미가 있어서 교회를 간다는 거예요. それに楽しみを持って私は教会に通っているというこ 그래서 とです。 내가요 예수가 누구냐고 じ 물어봤어요. ゃあ私がイエスが誰なのかと聞きました。 몰라요. 知りません。 그는 교회 구제 봉사 그 재미로 다니는 겁니다. 教会に救済や奉仕の楽しみで通っているだけで 제가 す。 설명해 줬어요. 私は説明をしてあげました。 예수는 イエスは 그리스도다. キリストであると。 너가 교회 가는 것은 예수를 그리스도를 믿으러 가는 것이다. あなたが教会に行くというのはイエスがキリストであるという事実を信じるためである。 예수는 이름이다. イエスは名前である。 예수는 이름이고 그리스도는 하시니 이이다. イエスは名前であってキリストはその方がなさった働きであると。 예수는 나에게 그리스도 일을 하러 오셨다. イエスは私にキリストの働きをするために来られ 그걸 믿으라 이 た。 말이에요. それを信じることであると。 봉사하고 구제하고 남을 도와는 것은요 절에도 합니다. 奉仕や他人を助けるのはお寺でもやっています。 불교에서 더 많이 합니다. 仏教の方がよくやっています。 시민단체에서 남을 많이 도웁니다. 市民団体の方がよりやっていると思 교회도 いま 해야 す。 되겠죠. 教会でもしなければい 그러나 けません。 교회는 그게 아니라 이 しかし 말이에요. 教会はそれではないと。 너희는 나를 누구로 하느냐 물어봤잖아. あなた方は私は誰だと思います。 주는 그리스도 시오를 했습니다. あなたは生きる神の御子キリストです。 그리스도 믿으라 이 キ 말이에요. リストを信じなさいということ 예수는 です。 이름이고 イエスは名前であって、 저가 강명주입니다. 私は漢明樹で 그건 す。 제 이름이에요. それは私の名前です。 제 하는 일은 목사입니다. 私がしている働きは牧師です。 목사 일을 하는 겁니다. 牧師の働きをしている。 예수는 이름이고 イエスは名前であって、 예수님 오셔 그리스도 일을 하러 오셨다 イエ 이 ス様が来 말이에요. られてキリストの働きをなさった 그리스도를 믿으라 그 その 말이에요. キリストを信じなさいということです。 하나님 만나는 길이라. それが神に出会う道だからです。 이거 예수 믿으면 하나님 만나는 거야. イエスを信じることは神に出会うというこ 예수님은 제사장이야. と。イエス様は祭司です。 너가 예수 믿으면 제 저주에서 너는
해방받는 イ 거야. エスを信じることで罪災いから解放される。 예수님께서 십자가에서 다 끝내버려서 イエス様が十字架で全てを終わらせた。 너하고 상관이 없어. もはやあなたと関係がない。 죄 저주는 너하고 상관이 없어. 罪呪いはあなたと関係がない。 운명 팔자는 너하고 상관이 없어. 運命や定めが関係がない。 너는 거기서 빠져나와. あなたはそこから逃れている。 예수님은 왕이야. イエス様は王である。 제사할 필요 없고 もう先祖を祀る必要もない。 불신자하는 거 할 필요가 없어. 未信者がしているようなことをする必要はない。 예수님께서 거기에서 우리를 건져 주었어. イエス様がそこから私たちを救われた。 그 세 가지를 믿으라. その3つを信じなさい。 그게 그리스도야. それがキリストであると。 그리스도를 믿는 겁니다. キリストを信じるわけです。 이 조카는요 몰라요. しかしこのお湯はそれを分かりま 교회 す。 열심히 다닙니다. 教会に熱心に通 어느 ってい 날 ます。 문제 오는 거지. ある日問題が来ます。 아니 내가 교회 다니는데 왜 이 문제가 い 오느냐? や教会に通っているのになぜこのような問題が来ますか。 이길 수가 없어요. 勝つことができません。 여러분 쓰레기통을 두면 파리는 계속 들어와요. 皆さんゴミ箱を置いておくと灰は続けてきます。 파리를 없앨 필요가 없어요. 灰をなくそうと思う必要はありません。 쓰레기통 없애버리면 ゴ 돼요. ミ箱をなくせばいいわけで 그럼 す。 파리는 안 오는 じゃあ 겁니다. 灰は来ません。 여러분 우리에게 복음이 먼저 와야 되는데 私たちに福音が先になければいけない。 우리는요 윤리도덕 율법이 먼저 와버렸어요. 私たちは倫理や道徳など立法が先に来 이게 지금 로마 교회입니다. それが今このローマの教 자 会 또 です。 한번 예를 들어 봅시다. もう一つの例えです。 예수님이 달리실 때 イエス様が 옆에 十字架に 강도 두 사람이 달렸어요. かかるときに左右に強盗2人が同じように 한 강도는 예수님께 욕했습니다. 一人の強盗はイエス様に悪 네가 口を言い 하나님 ました。 아들이냐? あなたが神の子供だと。 뛰어내려 봐라. じゃあそこから降りてみよう。 욕했죠. そのように悪く言ったわけです。 옆에 있는 한 강도는 隣にいたもう一人の強盗は 평생에 나쁜 짓만 했어요. 一生悪いことばかりしていました。 평생에 남만 괴롭혔어요. 一生他人に悪を及ぼしました。 그런데 뭐라고 し 고백했습니까? かし何と告白しましたか。 당신이 낙원에 갈 때 나를 あ 기억해달라. なたが今日楽園に戻るときに私を覚えてください。 율법의 눈으로 보면은 立法の目で見たら 이거는요 구원 못 받은 거예요. それは救われないものです。 한 번도 착한 일을 못할 수 있습니다. 一度も良い行いをしたことがあります。 그래서 십자가에 달린 거 아닙니까? だから十字架にかかっているわけです。 그런데 예수님께서 뭐라고 し 했어요? かしイエス様が何とおっしゃいましたか。 오늘 네가 나와 낙원에 있을 것이라. 今日あなたが私と共に楽園にいるだろ 그게 복음이요. う。それが福音です。 대낮에 가나마다가 예수님에게 잡혀온 여자 昼間浮気で捕まった女性、 돌로 쳐 죽여야지. 石で殴って殺さ 여러분 なければ。 교회에서 보세요. 나쁜 짓 하는 사람 어떻게 봅니까? 教会で悪いことをするときにどのように思います 책이 か。 뭐 교회 오는 게 왜 저런 행동을 해? なぜ教会に通っている者があのように行いをするのか。 돌은 안 던지지만은 石は投げませんが、 눈 돌 던지잖아요. 目で石を投げます。 마음에 돌 던지잖아요. 心で石を投げます。 교회 와서 좀 잘못하는 사람이 있어요. 教会で間違いを起こしている人がいれば、 돌 던지잖아요. 石を投げます。 당연히 이 여자가 잘못한 거예요. 当然その女性が間違いを犯しています。 뭘로 봤어요? 사람들은 しかし人々は何で見ました 윤리 か。 도덕 율법으로 보는 倫理 겁니다. や道徳、立法で見たわけです。 그러면 다 죽어야 돼요. じゃあみんな死ななければいけない。 여러분 율법으로 보면 저도 죽어야 되고 여러분도 죽어야 돼요. 立法で見た瞬間、私も皆さんも死ななければいけない。 99가지 잘하다가 한 가지 잘못하면 우리는 죄에 걸리는 겁니다. 99個よくやっても一つ罪を犯すとそこにかかってしまう。 우리는 구원받을 길이 없어요. 私たちは救われる道だと。 그래서 하나님 아들이신 예수님이 오신 거예요. だから神の御子であるイエスが来られたわけ。 우리가 못할 줄 알고 私ができないことを 행위로 구원받을 수가 없어요. 行いで救われることができます。 행위로 구원받을 사람은 한 사람도 없는 겁니다. 行いで救いを得た者は一人もいます。 그래서 우리는 믿음으로 구원을 받는 은혜의 길을 열어주신 거예요. だから私たちには信仰によって救われる道を開いてください。 나도 너를 정죄하지 않겠다. 여자 보고 그랬잖아요. 女にイエス様が私もあなたを裁かないとおっしゃいま 뭐라 した。 그랬어요? 그 다음에 その次何と言いましたか。 착하게 살아라 그러지 않았어요. 良い行いをしなさいと言っていま 깨끗하게 す。 살아라 그러지 않았어요. 清く生きなさいとも言っています。 다시는 죄를 짓지 말라 그랬어요. 二度と罪を犯すなと言いました。 여러분 복음은 예수 그리스도를 만나는 겁니다. 福音はイエス・キリストに出会うということです。 예수 그리스도 만나면 자동적으로 서로는 되어지는 겁니다. イエス・キリストに会ったら自動的に成り立つものにな 그래서요 りま 딴 す。 거 잡지 だ 마세요. から皆さん他のものを握ってはいけません。 복음만 잡으세요. 福音だけを握ってください。 구약의 복음은 뭡니까? 旧約の福音は何でしょうか。 여자의 후손이에요. 女の子孫です。 창세기 3장 15절 創世記3章15 여자의 후손이 뱀의 머리를 깨뜨릴 것이다. 女の子孫が蛇の頭を踏み砕く。 나는 창세기 3장 15절을 몰랐어요. 私は創世記3章15節など知りませんでした。 물론 신학교 다닐 때는 알았죠. もちろん進学校では聞きました。 여자의 후손 女の子孫、 그리스도. キリスト、 뱀의 머리를 뭐요? 깨뜨릴 것이다. 蛇の頭を踏み砕く。 인간의 모든 저주 재앙을 가져온 이 사단의 대가리를 머리를 깨뜨릴 人 것이다. 間に全ての災い呪いを与えるサタンの頭を踏み砕くというこ 그걸 とです。 주신 거예요. そのキリストを与えられたわけです。 원래 하나님은 율법을 주신 게 아니에요. もともと神は立法を与えたわけではありません。 처음부터 복음을 주신 거예요. 最初から福音を与えられました。
400년 동안 애굽에서 빠져나오지 못할 때 400年間エジプトから逃れない時 못 빠져나와요. 逃れることができます 노예가 운명이요. 奴隷が運命です 노예가 팔자요. 奴隷が定めです 사람들 전도하다 보면요. 자기는 운명을 못 바꾼대요. 人々は伝道していてたらある人は自分の運命を変えられま 자기 せん 인생 팔자를 못 바꾼대요. 自分の定めを変えることができませんと言い 못 ます 바꿉니다. 変えられませ 그 ん 누구도 세상에서 나의 운명과 나의 팔자를 바꿀 사람이 없어요. 誰であっても私の運命定めを変える人はいません 그러나 운명을 바꿨어요. しかし運命を変えました 어떻게 바꿨습니까? どのように変えました 문설주에 피 발랐을 때 その門に血を塗った時です 400년 동안 운명과 팔자에 잡혀 있어요. 400年間運命と定めにとらわれています 애굽의 바로에게 못 빠져나와요. エジプトのパロから逃れることができますよ 바로는 사단입니다. パロはサタン 사단의 영향에서 못 빠져나와요. サタンから逃れることができます 세상 사람들은 못 人 빠져나와요. 々は逃れることができ 운명과 ます 팔자에서 못 運 빠져나와요. 命と定めから逃れられ 그래서 살다가 가는 そのま 겁니다. ま死んでしまうわけ 왜 です 못 빠져나와요? なぜ逃れられないのでしょうか 진리를 못 찾았기 때문에 真理を探せなかったからです 빠져나옵니다. 探せ出ることができます 하나님께서 네 문설주의 집 문 앞에 피 발라라 그랬어요. 神はあなたの門中に血を塗りなさいとおっしゃいま 무슨 した 피입니까? どのような血 양의 피요. 羊の血 누구의 피입니까? 誰を表す 그리스도의 피요. キリストの血 뭘 말씀합니까? 何を言います 나중에 십자가에 우리에게 모든 재앙저주를 해결하시 그 그리스도의 피를 발라라. 이 後で十字架で全てを解決されたキリストの血を塗りなさいということです 바를 때 운명에서 빠져나오는 それを塗る瞬間運命から逃れます 팔자에서 빠져나오는 거예요. 定めから逃れます 그게 그리스도고 복음인 겁니다. それがキリストであって福音であります 이사야 7장 14절 イザヤ7章14節 여자 임마누엘이죠. インマヌエルです 구원은 하나님이 나와 임마누엘 하는 겁니다. 救いとは神が私とインマヌエ 내 ル 속에 와 계시는 겁니다. 私と中に来られるということです 커피 먹으러 갔는데 한국에 韓国でコーヒーを飲みに行きましたが 그 이제 마담 되겠지요, 마담. そこで働いている方ですね 낮에는 커피 팔고 밤에는 술 파는 집이에요. 昼はコーヒーを売って夜はお酒を売る店で 이제 す 커피 한 잔 먹으러 갔습니다. でコーヒーを飲みに行きました 커피 한 잔, 당신도 한 잔 하라 그랬어요. であなたも一杯どうぞと言いました 매상은 올려줘야 되니까. そのように売り上げを伸ばしてあげるためにも 그래서 오늘 그 여자가 오늘 어제 절에 갔다 왔대요. そこのママが、昨日お寺に行ってきたという 절에 갔다 오면 마음이 편안하대요. お寺に行ってくると少し安らかになると 그럼 지금은 어떠냐? じゃあ今はどうですか 지금은 또 불안하대. 장사가 될까 안 말까 불안하대. 今はまた商売がうまくいくかいかないか不安だそうです 그럼 또 올라가야 되겠네. じゃあまたお寺に行かなければいけな 그럼 い 당신은 오르락내리락 맨날 그렇게 하겠네. じゃああなたはいつもお寺に行ったり来たりするだけであると 그게 당신 신이 아니다. それがあなたの神ではない 당신이 빈다고 잘 되는 게 아니다. あなたが拝むからうまくいくのではない 영원히 산에 안 올라가는 비결이 있다. 永遠に山に登らなくていい秘訣 영원히 당신이 불안하지 않을 이유가 있다. 永遠にあなたが不安にならなくていい理由方法があると 그거 내가 알려 주겠다. それを教えてあげる 뭡니까 그랬더니 何でしょうと言われました 예수는 그리스도다. イエスがキリストである 그리스도는 믿음은 당신 속에 와 계신다. キリストを信じるとそのキリストはあなたの中におられる 세상 끝날 것이 당신과 함께 계신다. 世の終わりまでいつも共におられる 산에 가면 편안하고 山に行ったら平安 내려오면 불안하고 降りてきたら不安 그런 게 복음이 아니야. そういうのは福音ではないと 어떤 환경과 비바람과 문제가 있어 하나님은 나와 함께 계셔. どんな問題の嵐があっても神が私と共に 임만을 하고 있어. インマヌエルされて 내가 못 깨닫는 것뿐이지. 私が悟れていないだけ 하나님은 내 속에 와 계셔. 神は私の中におられる 영원히 당신을 평안할 수 있어. 永遠にその平安を味わうことができる 그걸 발견한다면은 それを発見するんであれば 당신은 영원히 임만을 할 수 あ 있다. なたは永遠にインマヌエルすることができると 못 듣지요? しかし分かりません 사단이 잡고 있는데 サタンが捉えています 생각 안 바뀝니다. 考えが変わります 여러분 로마 교회가 어떤 교회입니까? ローマの教会はどのような教두 会ですか 종류입니다. 2種類であります 유대인들이 복음을 받았어요. ユダヤ人が福音を受けました 그러니까 체질이 복음을 받았는데 체질이 아주 율법 체질이에요. 福音は受けていてもユダヤ人ですから立法的な体質です 우리는 뭘 안 먹는다, 뭘 먹는다, 뭐 이런 식이에요. 私たちは何かを食べません食べますというふうに 돼지고기 안 먹는다, 豚肉を食べます 삼겹살 안 먹는다, サムギョプサルも食べ 오징어 ます 안 먹는다, イカも食べます 뭐 산낙지, もうタコや 선지 피니까 선지도 안 먹는다. そして牛の血なども食べま 오늘 せん 복음을 받았는데도 福音は受けています 아직 が 체질이 남아 있는 거예요. 体質が残っているわけです 여러분, 복음을 우리를 자유케 만드는 거예요. 福音は私たちを自由にするものです 십자가상에서 다 끝냈어요. 十字架で全てを終わらせました 그런데 복음을 받았는데도 아직까지 먹는데
시비를 걸고 있다 이 し 말. かし福音を受けているのにもかかわらず食べることに争っているわけです。 자, 로마 교회는 이방인들이 많이 そ 왔어요. してローマ教会は違法人たちも多いんで 유대인들 す。 말고 ユダヤ人たちが 바울이 복음을 전하니까 로마인들이 많이 들어왔어요. パウロが福音を伝えていたのでローマ人もたくさんあった。 헬라인들이 많이 들어왔어요. そしてギリシャ人もたくさんいます。 이들은 뭐든지 다 먹어요. 彼らは何でも食べている。 없어서 못 먹어요. なくて食べられないだけであります。 먹는데 자유한 겁니다. 食べることに自由であるわけです。 그러니까 유대인들이 복음 가진 유대인들이 이방인들을 보니까 저것들 웃긴다 이 だ 말. から福音を持っているユダヤ人たちがギリシャ人などローマ人を見たら笑われるわけ。 원한 걸 다 먹어요. 何でも食べてしまうからです。 자기한테 안 맞는 거예요. それが自分たちと合わないわけです。 뭘 말합니까? 今何を言っていますか。 복음이 나와야 되는데 福音が出てこなければいけない。 그리스도가 나와야 キリ 되는데 ストが出てこなければいけない。 율법 체질이 나온다 이 말. 立法の体質が出てくるということです。 다 헬라인들은 먹는데 입는 데도 자유해요. 異様人たちは食べるのも着るのも自由です。 복음은 뭐든지 할 수 있지 않냐? 福音は何でもできるんじゃないか。 너희들은 그거 먹지도 못하고 에이 이거 바보야 비판 없인 여기는 거예요. お前らはそれも食べられないのか飲めないのかと笑っているわけです。 이게 교회가요 문제가 되는 거예요. 教会で今それが問題となっているわけです。 누가 역사합니까? そこに誰が働いていますか。 교회가 왜 싸웁니까? 教会がなぜ 네가 잘했나 내가 잘했나 이겁니다. あなたがいいのか私が優れているのか。 교회는 싸우는 교회가 아니요. 教会は争う場所ではありません。 복음을 모르면 싸우는 겁니다. 福音を悟れないと争うしかありま 이게 せん。 로마 교회의 분쟁입니다. それがローマ教会の争いであります。 여러분 다 잡수세요. 皆さんは何でも食べてください。 다 잡수세요. 食べてください。 못 먹을 게 뭐 있어요? 食べられないものはありません。 다 잡수세요. すべて食べてください。 먹는 문제, 마시는 문제, 날 문제, 또 유대인들은요 금요일부터 토요일에 그게 안식일이에요. 食べる問題や飲む問題だけじゃなくユダヤ人たちはこう月曜から金曜日そして安息日などの 자기는 안식을 지키는 거예요. 自分たちは安息日を守るわけです。 이방인들은 주일을 지키는 違 겁니다. 法人たちは主日を守りま 그 す。 날 가지고 또 시비를 걸어요. じゃあまたその日にちで問題となっているわけです。 여러분, 저는 직장에 토요일 날이 가고 주일 날은 쉬지는 못합니다. 토요일 날만 쉽니다. 주일 날은 내가 직장 갑니다. 그럼 주일 날 출근하세요. 私は土曜日が休みで日曜日は職場に行かなければいけませんという方は言ってください。 여러분의 자신을 정죄하지 마세요. 皆さん自分自身を裁かないでください。 주일 날 출근을 만들어 놓으면 주일 날 출근하세요. 主日出勤という会社に自分がいるんであれば行ってください。 그게 여러분의 주일 날로 회사에서 여러분이 지키세요. そして皆さんの会社でそれを主日として守ってください。 여러분 매일매일 주일이요. 皆さん毎日毎日が主日です。 주일은 주의 날이라 이 말이에요. 主日は主の日だという。 월화수목금토가 전부 다 주의 날이에요. 月火水木金土日がすべて主日です。 월요일로 주님이 나와 함께 계시는 거예요. 月曜日も主が共におられます。 우리는요 요 날을 지켜야 된다는 거예요. 私たちはこの日を守らなければいけない。 사업하시는 분들 못 지킬 수 있잖아요. 事業している方守れない人もいるでしょ 아니, 금요일 날 쉬고 주일 날 출근하는 회사도 있을 거 아니에요. う。金曜日休んで日曜日出勤するという時もあると思います。 주일 날 출근하세요. 主日も出勤してください。 그걸 주일 날로 지키세요. そしてそれを主日として守 그럼 って 여러분 양심대로 하시면 되는 そして 겁니다. それは皆さんの良心通りにすればいいわけです。 유대인과 이방인이 이 싸움이라 이 ユ 말이에요. ダヤ人と違法人がこの争いをしているわけ 뭘 먹느냐, 何を食べるのか 술 먹느냐, お酒を飲むの 담배 かタ 피우느냐. バコを吸ってるのか 제가 술 먹는 사람 아니요. 私はお酒を飲んでる人ではありません。 먹을 수 있어요. しかし飲むこともできます。 가져오세요. 持ってきてください。 왜 못 먹습니까? なぜ飲めないのでしょうか。 술 먹으면 지옥 갑니까? お酒を飲めば地獄に行きますか。 담배 피우면 지옥 タ 갑니까? バコ吸ったら地獄に行きますか。 제 아는 친구 목사는요. 당신들만 먹지 말고 비싼 거 발레타인 30인짜리 사와니까 30인짜리 금방 사왔대. 私の知っているある牧師は説教でお前たちだけで飲むんじゃなくて高いウイスキーを買ってこいって言ったらすぐ買ってきたそうです。 왜 먹지 말라 그럽니까? なぜ食べてはいけないというのでしょう。 건강에 안 좋으니까. 健康に良くないか 술 らで 먹으면 す。 건강에 안 좋잖아요. お酒を飲み続けると健康に悪くなります。 우리 교회, 우리 한국에 처음에 오니까요. 우리 한국 사람 전부 다 술 먹고 노름하니까 노름하지 말라, 술 먹지 말라. 담배는 왜? 몸이 안 좋으니까. アメリカから宣教師が韓国に初めて来た時にみんな酒やタバコに溺れていたのでするなと言っただけです。 그래서 그걸 하지 말라는 거 だから 아니에요. それをしてはいけないと教会に話があったん 중동 です。 지역은 일요일 날 일합니다. 中東アジアなどは日曜日働きをしてい 그들은 ます。 금요일 날 쉽니다. 彼らは金曜日に休み 그럼 ます。 어느 날 주일을 지켜야 돼요? じゃあ 그럼 一体 일요일을 주일을 지켜야 돼요. 일하면서. もちろん働きながら日曜日主日として守らなければいけません。 본질적인 건 못 잡고 부수적인 걸 잡고 싸우는 거예요. しかし本質的な部分を逃して付随的な部分を握っているわけ。 나는 술을 안 먹기 때문에 믿음이 좋아? 私はお酒を飲まないから信仰がいい。 정말 믿음 좋아요? 本当にあなたは信仰がいいのでしょうか。 볼 수만 있으면 좋겠어. 私はそれが見たいです。 나는 술을 먹으니까 믿음이 없어? 私はお酒を飲んでいるから信仰がない。 정말 술 먹는다고 믿음이 없어지는 거예요? 本当に信
酒を飲むから信仰がなくなるのでしょうか。 알 수 없어요. それは知りません。 그래서 바울은 어느 편도 안 드는 겁니다. だからパウロはどっちのあれにもしなかった。 네 신앙 양심대로 행하라. あなたの信仰の良心通りに行いなさい。 동기와 목적이 순수하라 이 말이에요. 動機と目的が純粋でなければいけないという 뭐 말이죠? どういう意味でしょうか。 주를 위하여 먹을 수 있으면 먹으라 이 말이에요. 主のために食べなければいけないんであれば食べなさい。 나를 중히 여기는 자도 주를 위하여 육질에 먹는 자도 주를 위하여 먹으며 먹지 않는 자도 주를 위하여 먹지 말라 이 말이에요. 6節を見ると、日を守る人も主のために、食べる人も主のために、食べない人も主のために。 자, 여러분 술 한잔 하실 때요. 皆さんもお酒を一杯するときに、 이거 먹어야 내가 힘 생기겠다. じゃあこれを飲んでこそ力になると。 그래야 내가 교회 잘 섬기겠다. そうしてこそ教会を使えることができそ 드세요. う。じゃあ飲んでください。 주를 위하여. 主のために。 그럼 자기 양심이 아실 거 そ 아니에요. れ自分の良心が知っているはずです。 아, 이거 내가 이거 안 먹으면 주를 위해 할 수 있겠다. 먹지 마세요. これを飲まないことが私は主のためである。じゃあ飲まないでください。 양심만이에요. 良心であります。 왜 교회 와서 니는 먹니 안 먹니 손가락질하며 싸우냐 이 말이에요. なぜあなたが教会であれこれ指をさしながら争うのでしょうか。 주를 위하여 하라 이 말이에요. 主のためにしてください。 안 먹는 사람 주를 위하여 먹지 말라 이 食べな 말이에요. い人も主のために食べなければいいわけ 그거 가지고 남을 의심여기고 멸시하지 말라 이 말이에요. それゆえ他人を裁いたり悪く思ってはいけないということです。 술 먹는 남편이 토요일 날 진탕 먹고 집에 들어왔어. 酒を飲む旦那が土曜日いっぱい酔って帰ってきました。 내일 교회 같이 가려고 그랬는데 明日教会に一緒に行こうと思ったら 주일날 보니까 냄새가 아직 안 빠져. 日にち起きてみたら匂いがまだ匂ってい 그냥 ます。 부인이 당신 냄새 나니까 오지 마. そしたら妻があなたは匂うから来るな。 내 쪽팔려. 私が恥ずかしい。 당신 술 먹는 거 편하. あなたがお酒を飲んだことがもうバレている。 남편은 교회 가려고 그랬는데 旦那は教会に行こうと思ったの。 부인이 교회 오지 말라 그랬어. その家内は来るなと言います。 집에 있어요. で家にいます。 영혼이 중요합니까? 술이 중요합니까? 霊が重要でしょうか、お酒が重要でしょうか、 어디가 중요해요? 何が重要でしょうか。 술 먹어도 교회 와야지. お酒を飲んでも教会を来なければいけません。 치솔 더 한 10번 하고 와야지. 歯磨きを10回くらいして来なければいけません。 향수 뿌리고 오면 될 거 아니에요. 香水を飲む香水をかけて来なければいけません。 여러분을 싹 지나가면요 담배 냄새 확 나는 사람이 있어요. 皆さんもタバコの匂いがしている人もいます。 그럼 내가 불러가서 너 담배 피웠지? 그럽니까? じゃあ私が呼んであなたタバコ吸ったのかと言いますか。 피울 수 있지. 吸うこともあります。 얼마나 답답하면 피우겠어. どれほどもどかしければ 얼마나 스트레스 많으면 ど 피우겠어. れほどストレスがあったら吸うのでしょうか。 안 피우면 더 좋지. もちろん吸わなければ 술 いい。 먹는 사람 얼마나 스트레스 많으면 묻겠어. お酒を飲む人もどれほどストレスが多く 우리 아이들 해외 유학 갑니다. 私の子供たちが海外に留学に行きます。 특히 미국 갑니다. 特にアメリカなど 그건 전부 다 파티예요 문화가. そこはもう文化自体がパーティーです。 파티 문화는 뭐 먹는 거 다 없는 수 있을 거 술 있을 거 そ 아니에요. のパーティーであるためお酒もたくさんあります。 그런데 이 복음이 없는 아이들은 じゃあ福音がない者たちは 끼지를 못해. そこに一緒になることができ 가면 ます。 뭔가 죄를 짓는 것 같아. 行ったら何か罪を犯しているように、 안 가면 뭔가 또 돌리는 거야. 行かなかったらまたいじめられます。 아이들 그렇게 키우면 안 돼요. 子供たちをそのように育ててはいけません。 너 당당하게 가라. 堂々と行きなさい。 당당하게 가라. 堂々と行きなさい。 가서 같이 놀아라. 行って一緒に遊びなさい。 여러분 술과 파티 가지고 승부하는 게 아니에요. お酒とパーティーで勝負する人生があり 네 ます。 실력 가지고 승부하라 이 あなたの 말이에요. 実力で勝負するわけです。 네가 당당하게 성공하라 이 あな 말이에요. たが堂々に成功すればいいの。 그게 목적 아니에요. それが目的であります。 아이들이 가지를 못합니다. 子供たちがそこに行くこともできます。 부모들이 이걸 가르쳐요. 両親たちがそのように教えています。 당당하게 갈 수 있도록 복음을 키워서 유학 보내라 이 말이에요. 堂々と生きるように福音をまず持たせていかせるわけです。 너희는 세상에 빛이라 그랬잖아. あなた方は世の光だとおっしゃいます。 세상에 가야 될 거 아니에요. 世に向かわなければいけません。 왜 세상을 등집니까? なぜ世にこう背を向けていますか。 복음은 세상의 빛이요. 福音は世の光です。 여러분 저희 교회는 일본 복음과 세계 복음에 쓰임 받을 교회입니다. 私たちの教会は日本福音化、世界福音化に用いられる教会です。 약한 사람이 있을 거예요. なので弱い人も来ます。 당연히 있습니다. 当然います。 믿음 좋은 사람이 있습니다. 信仰のいい人もいま 당연히 す。 있겠죠. 当然います。 비판하지 마세요. しかし皆さん裁いてはいけません。 오늘 보면 업신여기지 마세요. 今日の本文に書いてあるように侮ってはいけません。 오히려 품어주세요. むしろその人を抱いてください。 성도는 8절에 내 것이 아닙니다. 8節に見ると生徒は私のものではあ 하나님의 りません。 것입니다. 主のものでありま 그리고 す。 그 성도도 내 그리스도의 지체입니다. そしてその信徒もキリスト教会の機関です。 약한 것도
그리스도의 지체요. 弱いものであってもキリストの器官であります。 아픈 게 더 불쌍해요. ある意味病を持っている方がかわいそうである。 더 치유해 줘야 돼요. より治してあげなければいけません。 더 보살펴 줘야 된다. よりこう見守ってあげなければいけません。 이걸 멸시해 보세요. 이걸 가만히 두세요. 몸 전체가 망하는 そ 거예요. れを蔑視してほっといてしまうと体全体が悪くなるわけです。 우리는 비판할 자격이 없어요. 私たちは批判する資格などあります。 그거는 하나님의 권한입니다. それは神の権 우리는요 限です。 품어주는 겁니다. 私たちは抱くだけで 우리는 す。 위해 주는 겁니다. 私たちはために考えてあるためだけ 우리는 です。 죽이는 것이 아니라 살리는 거예요. そして殺すのではなくて生かすものであります。 무조건 살리세요. だから無条件生かしてやってください。 오늘도 냄새 나는 사람이 있습니까? 今日ももし匂う人がいますか、周りに 살리세요. 生かしてあげてください。 10잔 먹지 말고 5잔만 먹어라. 10杯飲まずに5杯だけ飲んできなさいと。 두가 피우지 말고 한가 피우라. こう2箱じゃなくて1箱だけ吸いなさいと。 얼마나 좋아요. どれほどいいのでしょ 여러분 나의 수준을 높이세요. う。皆さん、私の水準を高めてください。 천명입니다. それが天命で 우리는 す。 하나님의 천명을 받은 사람. 私たちは神の天命を受け取ったものであります。 시시한 것에 잡히면 안 돼요. 何でもないものにとらわれてはいけません。 복음을 회복시켜야 됩니다. 福音を回復させなければいけません。 일본 땅에 다 있습니다. 한 가지만 없어요. この日本の地には全てがあって一つがありません。 그리스도가 없습니다. キリストがあります。 천명 받은 사람입니다. 私たちは天命を受けているものです。 우리는 소명이 있는 そして 사람입니다. 私たちは証明があるものです。 우리는 사명을 전달해야 돼요. 私たちはこの使命をまた伝えなければいけません。 수준 높여야 돼요. 私たちの水準を高めなければいけません。 말씀의 결론을 맺습니다. 御言葉の結論を言いたいと思います。 바울이 로마 교회가 세계복음화 해야 되는데 시시한 것에 걸려서 앞을 나가지를 못합니다. パウロがこのローマ教会を持って世界福音化をしなければいけないのに、何でもないものに引っかかって進むことができていま 오늘 す。 이 복음을 주십니다. なので今日この福音を与えられます。 부수적인 걸 잡지 말고 何でもないことを握るんじゃない。 본론적인 걸 잡으라. 本論的なものを握るんです。 너희들이 누구냐 이 말이에요. あなた方が一体誰か。 너희들이 정체성을 잡아라 그 あな 말이에요. た方のアイデンティティをしっかりしなさい。 수준 높으라 이 あな 말이에요. た方の水準を高めな 천명, さい。 소명, 사명 가진 자처럼 あ 살아라. なた方は天命、証明、使命を持っているもののように 세계복음화의 그릇이 되라 이 世 말이에요. 界福音化の器になりなさい。 죽이지 말고 다 살려서 함께 가자는 거예요. 殺すのではなく全てを生かして共に生きなさい。 가정에서도 그렇게 하세요. 家庭でもそのようにしてください。 정죄하지 마세요. 絶対に皆さん裁いてはいけません。 비판하지 そ 마세요. して批判してはいけません。 약할수록 살려주세요. 弱いければ弱いほど生かしてやってく 그게 ださい。 가정사입니다. それしてこそ家庭が生かされます。 사단에게 안 속아요. そうしてこそサタンにやられます。 교회도 마찬가지입니다. 教会も同じです。 사단에게 속기 때문에 교회는 싸우는 거예요. サタンにやられているから教会が騙されているわけです。 사단을 이용하세요. サタンを利用してください。 사단이 딱 걸니까 이용해버리라 이 サ 말. タンが何かを仕掛けてきたら反対に利用してください。 사단은 죽이려고 오는데 여러분은 살려버리면 되는 サタン 거예요. は殺しに来ますが皆さんが生かしてやってくだ 그래야 さい。 내가 살아요. そうしてこそ私が生かされます。 비판하면 내가 죽어요. 批判してしまうと私が 사랑하면 내가 살아요. しかし生かすと私が生かされます。 여러분이 사시기를 바랍니다. あなた方皆さんも生かされてください。 복음으로 福音を持ってです。 한 주간 승리하시기를 주의 이름으로 축복합니다. 一週間も勝利することを主の皆で祝福いたします。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 우리 속에 율법 체질, 율법 간섭, 습관 말씀으로 서서히 벗겨질 수 있는 은혜를 주옵소서. 私の間違った立法の習慣や体質や考えすべてが御言葉によって一つずつ脱ぎ去ることができるよう恵みを与えてください。 우리가 약하기 때문에 그리스도가 필요합니다. 私たちが弱いからこそキリストが必要です。 내가 날마다 넘어지기 때문에 복음이 필요합니다. 毎日倒れているから福音が必要です。 나는 할 수가 없기 때문에 예수 그리스도가 필요합니다. 私にはできないためにイエス・キリストが必要です。 날마다 복음 속으로 들어올 수 있도록 은혜를 내려 毎 주옵소서. 日福音の中に入ってこれるように恵みを与えてください。 예수 그리스도 이름으로 イ 기도하옵나이다. エス・キリストの皆でお祈りいたします。 아멘.